సూపర్ స్టార్ కృష్ణ ఫ్యాన్స్ అసోసియేషన్ గుంటూరు నగర అధ్యక్షుడు కొండపైన శ్రీను ఆధ్వర్యంలో ఆదివారం కృష్ణ జయంతి వేడుకలు జరిగాయి. పటాభిపురంలోని టీడీపీ రాష్ట్ర కార్యనిర్వాహక కార్యదర్శి తాడిశెట్టి మురళి క్యాంపు కార్యాలయంలో ఈ వేడుకలు జరిగాయి. ఈ సందర్భంగా అసోసియేషన్ నాయకులు అభిమానులతో కలిసి కృష్ణ జన్మదిన వేడుకల కేక్ ని మురళి కట్ చేశారు. వెచ్చ కృష్ణమూర్తి, రంగారావు, సతీష్, నాని, వంశీ తదితరులు ఈ కార్యక్రమంలో పాల్గొన్నారు. జోహార్ సూపర్ స్టార్ కృష్ణ గారు, జోహార్ సూపర్ స్టార్ కృష్ణ గారు, జోహార్ సూపర్ స్టార్ కృష్ణ గారు. నాకు ఓన్లీ ఫోటో కార్యక్రమం నిజం కార్యక్రమం వాడికి షుగర్ లేదు, మంచి లేదు. ఓకే సార్.